유명 재벌의 후계자인 슈퍼냉이란 남주. 틈만 나면 암살 위기에 처해 인간 혐오자가 되었고 사람을 믿지 못해 잘린 메이드들은 한 트럭이었죠. 그런 그에게 준비된 새로운 메이드는 すげえロボットのメイドさんとかマジすげえどんなラノベワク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 お部屋のお掃除しますね。わあすごい声も本物の女の子が喋ってるみたいだそっち？ねえ君のことはマリーって呼んでもいいかなダメお好きにお呼びください。ちょっと待って、これ本当にさっきと同じ人物？ 잠깐, 로봇 메이드라고 하지 않았어? 사실 로봇이 아닌 인간이었던 여주. 천재 격투가 소리를 듣던 개쌈 먼치킨 인간 소녀였고 빚을 갚기 위해 알바를 하러 온 것이었죠. 로봇이라 해도 믿을 정도로 표정 변화가 없는 그녀였습니다. 昨日のことで分かっただろ。いつ何時狙われるか分からない。学校に通わせてやる代わりに坊ちゃんを守ってくれ。聞いてるのか？ご主人様がシャワーの間しか、食事できないので、じゃあ行ってきます。 그렇게 학교에 등교한 주인공들. 유명 명문 학교에 여주도 전입을 하게 되었는데 웬 양아치 학생들에게 시비가 걸렸으니 なんだこいつロボットみたいだな薄気味悪い昔からそんな風に言われるのは慣れてます。母からも。気味の悪い子だね。怒られても褒められても表情一つ変えないで、なんでこんな愛想のない子に育ったんだか。 누가 봐도 지가 원인인데 아주 개지랄 났죠. 지금껏 사랑 한 번 받아본 적 없는 그녀였지만 俺のメイドが何か言ったのか無表情でなんだって冗談だよ冗談な逃げろありがとうございました。俺はその無表情な顔も可愛いと思っているぞ行くぞそんなこと言われたの生まれて初めてです。 그리고 다음날 남주의 부청인 메이너드가 찾아왔는데 후계자 경쟁을 하고 있기에 빡세게 견제하는 그였죠. 誰が諦めるかくさ。資格を何人も送り込んでるのになぜ死なない。バレバレだからだよ兄さんいつ見てもすごい。坊ちゃんとメイナード様のモノローグ合戦。ご主人様が笑ってる。お兄さんと仲がいいんだな。 어렸을 적 후계자가 되기로 결심했던 남주. 그 이후로는 냉철하게 목표만 보고 달려왔었죠. 하지만 유일하게 마음을 열게 된 한 사람, 바로 배신할 일이 없는 로봇 메이드 여주였습니다. こんなに安心しているのは久しぶりだ俺には味方がいないだから誰にも頼らず生きようと決めた俺は父上に選ばれた特別な人間だ誰も味方がいなくても強い自分でいないと私には頼ってください。私はいつもご主人様の味方ですよ。ありがとうマリー私といる時だけは年相応の少年のような顔を見せてくれる。私にしてくれたように私も守りたい守りたい。でも私はこの人に嘘をついている。 그리고 다음날 오후 평소보다 일찍 온 차량을 타고 학원에 가는 남주였는데 어째 뒤이어 차 한 대가 더 왔으니 しまった。さっきの車は偽物だ。マリー、急いで警察に連絡。マリー。 ご主人様お迎えに上がりました。 어떻게든 떨쳐내서 도망가는 차량이었고 남주를 납치한 인물은 위부청인 메이너드였죠. 물론 순순히 잡혀갈 남주가 아니었으니 今日がお前の命日だから今度はというのはありえないがな。お前一部始終録画させてもらったいつの間にこんなものを。 SNS에 올린다며 협박을 당하자 순식간에 도망가는 메이너드였고 남은 깡패들은 남주를 처리하려 했지만 그 순간 등장해 혼쭐을 내주는 여주였죠. メイナード様が乗って逃げたんじゃ 무사히 남주를 구했지만 담배꽁초 때문에 불이 붙어버렸고 출구가 막힌 최악의 상황. 거기서 찾아낸 건 위쪽에 있는 창문이었죠. ご主人様私が肩車するのであの明かり窓から外へ。マリーはどうするんだ私はロボットですから。だからってマリーを置いていくなんてできない他に方法はない。絶対にご主人様を死なせるわけにはいかない。ご主人様といるととても楽しいんです。私は表情も感情も乏しくて誰かと一緒にいて楽しいと思えることなんてほとんどなかった。でもご主人様は
私の大切な人です。焼け跡からどうか見つけてください。必ず再起動してご主人様にお仕えします。 그렇게 남주를 설득해 밖으로 내보냈고 힘이 다한 여주는 그대로 쓰러지고 말았죠. 이후 정말 다행히도 무사히 구출된 여주였습니다. マリー、君はもしかして。まずい、この展開は。バレたのか。いや、なんでもない。あの時マリーが人間の女の子みたいに笑って見えたのは脳が酸欠でおかしくなっていたからだ。だからやめとけ。彼女はロボットなんだ。不毛すぎるぞ、機械にガチ恋なんて。それに人間だったとしてもそもそも俺が人間を好きになるわけが。 그리고 다음날 남주의 저택에서 홈파티가 열려 중요 기빈들이 한자리에 모였으니 今日のホームパーティーは出張中の父に代わってホスト役を任された大事なパーティーなんだ。父の後継者として失敗はできない。 그리고 그때 찾아온 남주의 고모, 남주가 믿을 수 있는 몇 안 되는 인물이었죠. その顔は何かいいことがあったわね。え、私の目はごまかせないわよ。さあ教えてちょうだい、アーサー。ラスティおばさんにはかなわないな。とうとう完成したんです。ゼテス社が総力を挙げて作ったロボットメイドのマリーが。 라고 하기엔 어째 진짜 인간 같은 여주. 의심을 샀지만 미친 퍼포먼스로 가볍게 극복합니다. 거기다 수상한 침입자까지 가볍게 제압. 저택 안을 살펴보던 중 ご主人様。 손님을 맞이하는데 너무 지쳐 쉬러 온 남주. 그런 그에게 무릎 베개를 해주며 머리를 쓰다듬어 줍니다. ありがとうマリー。 그러자 부끄러운 나머지 급하게 자리를 떠났고 인간인 걸 가볍게 눈치챈 고모였죠. どうして急に動悸がしたんだろう。マリー、水はあちらのお客様に。はい、おい、すみません。今すぐ新しいものを。待て、それはピッチャーだ。失礼しました。もういい、お前は下がれ。 남주와 가까워진 이후로 제대로 고장난 여주. 순찰을 돌던 중 폭탄말을 발견했고 그를 빠꾸 없이 제압하는 여주였죠. 다만 문제가 있었다면 너무 화려하게 처리했다는 것. どうしよう。私のせいでめちゃくちゃになってしまった。お騒がせして申し訳ありません。この男は爆弾を用意していたようです。このメイドは皆さんを不審者から守ろうとしてくれたんです。 적절한 커버 덕분에 모두의 박수를 받았고 여주를 위해 예쁜 옷까지 준비해준 남주. 너무 아름다운 나머지 뽀뽀까지 해버리는데 マリー、どうしよう。絶対に人間だってバレた。 다음 날에도 틈만 나면 동요하는 여주였고 그럴수록 확인을 위해 더욱 가까이 오는 남주였죠. 그리고 그 상태를 지켜볼 수 없었던 집사는 マリー、お前は今日でメイドをクビだ。そんな。ロイさん、どうして。坊ちゃんは昨日からお前に疑いの目を向けている。このままだとバレるのは時間の問題だ。でも坊ちゃんはお前を気に入っている。その分嘘がバレたらきっと傷つく。それにお前だってこのまま嘘をつき続けるのは辛いだろう。 따라서 이미 손을 써두었다는 집사. 바로 리얼루다가 로봇 메이드를 만들었다는 거. マリー2は最高水準の殺戮能力を持っています。マリー2こそアーサー様にふさわしい。 결국 그의 말에 따라 나갈 수밖에 없었죠. 本当はもっとおそばにいたかった。お世話になりました。マリー、ご主人様。教えてくれ。何か隠していることがあるんだろう。 그 와중 따라온 로봇 메이드 마리2. 적을 배제하겠다며 여주를 공격하기 시작했으니 私より強い。 그 순간 여주를 보호하러 뛰어든 남주. 대빡쳐서 원빵에 폐기해버립니다. ご主人様、背中は。大したことはない。そんなことよりマリー、俺には分かってるんだ。最近挙動がおかしかったのは故障してたからだろ。故障を隠すために君はロイに頼んでマリー2をよこした。違うか。メンテナンスにはいくらでも出す。だから。もう治りました。もう早くない？私のこととなるとご主人様は本当に天然。ずっと俺のそばにいてくれマリー。これからもずっとご主人様のそばにいたい。
이후엔 마리투와 함께 방범을 책임졌고 아주 틈만 나면 암살자를 보내는 메이너드였으니 この屋敷のセキュリティガバガバすぎないか？人の入れ替えが多いのが原因かと。すぐクビにしますからね。最近お疲れのようですし、たまには仕事を忘れて気晴らしをしてみては。旦那様もよくそうしていらっしゃいました。気晴らし恋人モードだってあるはずだろ？ありません。 라고 얘기할 수는 없었고 여린 모드가 되어 데이트에 나온 둘이었죠. ご主人様好き好き失敗した。恋人モードではそんなことも言ってくれるのか？でもデートにご主人様は会わない。アーサーでいい。わかりました。敬語もなしだ。はい、わかったわ、アーサ 이후에도 연인 모드를 착실히 수행하는 여주. 아앙을 해주며 연인 기분을 내질 않나, 손을 잡으며 산책을 하질 않나. 마지막에는 하이라이트로 키스각까지 잡혔지만 갑자기 날라온 단검. 범인을 빠르게 쫓아가는 여주였는데 いいね。敵はこうでなくっちゃ。ー。罪を懺悔する準備はできましたか？いいね。君はアーサーの彼女？いいえ、私はただのお付きです。 정체는 모르지만 무지하게 강한 이 녀석. 여주가 마음에 든다며 밀어서 떨어뜨립니다. 그리고 무사히 받아낸 남주였죠. それにしても昨日のあいつ一体何者？今日は転校生を紹介します。転校生のノアくんです。 괴주장마냥 전하군 어제의 암살자. 여자애들한테 아주 인기 만점이었고 위험을 알리기 위해 남주에게 가던 중 ねえ、僕の歓迎パーティー来てくれないの？マリーちゃん。でもそういう顔の方が、こないだ君に一目惚れしちゃったんだ。こいつサイコパスだ。 그러자 격투가 시절 과거를 들고 온 이 녀석. ロボットメイドだなんて。アーサーにとんでもない嘘をついてるんだね。私にどうしろと？僕はただマリーちゃんと仲良くなりたいだけなんだ。 그리고 마침 등장한 남주. 약점을 잡혔기에 그의 말을 들을 수밖에 없었고 마음 놓고 여주에게 추파 제대로 부리는 노아. 결국 결투를 신청하는 남주였죠. 僕が勝てばマリーちゃんをもらえるんだよね。俺が勝ったらマリーと俺に今後一切関わるな。 승부의 내용은 도망친 7마리의 닭들을 잡는 것, 상냥하게 잡는 남주와 암살 도구를 이용해 잡는 노아. 3대3으로 박빙인 순간 마지막 한 마리가 남았으니 ついに決着の時が来たみたいだね。あの1羽を捕まえたらマリーちゃんは僕のもの。いやマリーは俺のだ。 그 와중 어떻게든 도움이 되기 위해 나무 위에 올라간 여주. 닭의 위치를 알려주던 중 나뭇가지가 부러져 물에 빠졌고 조금의 망설임도 없이 여주를 구하러 입수하는 남주였죠. マリーアーサー様。 여주는 구했지만 승부에서 진 남주. いや、勝ったのはアーサーだよ。大事な勝負を投げてまで女の子を助けるなんてかっこいいな。 진짜 뭐 나사 하나 빠진 이 녀석. 어쨌든 무사히 위기를 넘긴 둘이었습니다. 하지만 물에 빠진 탓에 감기에 걸린 남주. 그를 위해 간으로 알아온 여주였는데 よくわからないですけど、ゼテス家の男の方にはこの格好が風邪によく効くですよね。 이건 뭐 열이 올라 감기가 악화될 것 같은 상황. 열을 잰다며 이마까지 맞붙이면 이야 이건 뭐 로봇이고 뭐고 바로 그냥 제발 좀 진정해 주인. すまない。だってそんな人間同士みたいな熱の測り方。しまった、ごまかさないと。実は私、おでこに熱測定センサーがついてるんです。なるほど。ちょろい。 어쨌든 땀을 흘렸으니 몸을 닦아주는 여주였는데 등 쪽에 암살로 인한 상처가 가득했으니 いつもは誰にも見せないんだが、俺の日常はいつも死と隣り合わせだ。子供の頃から何度も負傷している。この背中の傷は深くて一生消えることはないらしい。これからはアーサー様に傷一つつけさせません。私がお守りします。私だけには見せてください。アーサー様の弱い部分も。 한편 그 시간 메이너드 임무를 맡긴 노아와 만나고 있었는데 남주 핸드폰을 탈취하는 게 노아의 임무였죠. もともと動画は消されてたよ。ま、これで心置きなくアーサーを殺せるね。いや、生け捕りにしろ。とどめは俺が刺す。 그리고 다가온 학교 창립기념 파티. 코스프레 컨셉의 파티로 유명했는데 やっほー。
見てこの衣装、クラスのみんなから似合ってるって言われちゃった。マリーちゃんはメイドさんか。かわいい。誰か殴るものを持ってないか。やむを得ず尖った部分があるものとか。 어쨌든 귀빈이 나타나며 잠시 자리를 비우는 남주였고 혹시 모르니 노아를 마크하려는 여주였는데 어째 노아가 아닌 다른 사람이 있었으니 これノア君からもらったんだ。僕の他にもほらみんな衣装がなくてノア君のおかげで助かっちゃった。やられた。 따라서 뒤늦게 노아를 추격하는 여주. 남주를 데려갔던 귀빈은 이미 매수당한 상태였고 마비 주사를 먹인 뒤 납치하려는 노아였죠. まだ動けるんだ。頑張るね。君に刺したのは視覚聴覚それぞれの神経を弱らせる特別な睡眠薬だよ。この状況になったらみっともなく助けてと懇願するやつの方が多いのにまだ抗うなんて。でもさすがに2本目は君でも耐えられない。 그리고 GPS를 추적해 찾아온 여주는 早かったね。偉い偉い。首元に刃物を突き立てても顔色一つ変えない。やっぱりマリーちゃんは誰よりも素敵な人だね。そうですか。 그렇게 진심 모드로 맞짱을 뜨는 두 사람. 한 끗 차이로 노아가 한 수 위였고 그대로 목이 졸려 기절할 뻔했지만 俺右手の力が少しだけ弱い。 따라서 오른손을 공략하며 빠져나왔고 전등을 부수며 시야를 가립니다. 물론 S급 암살자 입장에서는 전혀 상관없었지만 マリーちゃんじゃ。 거기서 등장한 건 로봇메이드 마리투. 노아를 단숨에 때려눕히는 그녀였죠. 그 사이 남주를 구출해 빠져나가려고 했지만 おかえり。ゾンビ。マリ2はかたじけない。やはりマリーちゃんはアーサーのことが好きなんだね。でも分かってる？アーサーが好きなのはロボットのマリーちゃんで本物の君じゃない。 여주의 약한 부분을 파고들어 가스라이팅 시전하는 이 새끼. 그걸 상냥하게 막아주는 남주였으니 聞くな。そんな動けないほど薬を使ったのに。意識も朦朧としているのにそれでも私のことを。 남주의 상냥함에 정신을 차린 여주. 순식간에 노아를 때려눕힙니다. アーサー様しっかり。もう完全に意識がない。アーサー様こんな私をかばってくれる人、いつも私の心を救ってくれる人、私に初めての気持ちをたくさんくれる人、そして私の大好きな人。私はアーサー様のことが好きです。 드디어 자신의 진심을 마주한 여주. 과연 둘의 이야기는 어떻게 될까요? 지금까지 기계인간 마리였습니다.